사람이 물 위를 날고 있습니다. 이건 단순한 수상 스포츠가 아닙니다. 보일 위에 선다는 건 공중에 떠있는 듯한 기분을 주죠. 정말 놀라운 건 이 물이에요. 거울처럼 맑은 석고 위를 미끄러지듯 날아가는데요. 파도도 없고 바람만 살짝 불어와 현실감이 사라질 정도로 고요합니다. 이게 바로 타이티의 포일링입니다. 파도가 없어도 탈 수 있는 펌프 포일 기술 덕분에 잔잔한 물에서도 즐길 수 있는 건데요. 영상만 보면 CG 같지만 실제 풍경입니다. 중심을 발끝에 모으고 살짝 튕기면 보드가 들리며 나는 듯 앞으로 나아갑니다. 자연과 기술이 만나 새로운 스포츠가 탄생합니다. 이 순간이 꿈인지 현실인지 헷갈릴 정도라면 당신은 진짜 포일을 탄 겁니다. 누군가는 물 위를 걷고 싶어하고 누군가는 그 위를 날고 싶어하죠. 당신은 어떤 쪽인가요? 현실을 벗어난 자유, 그게 포일링입니다. 이곳은 타이티 제도 프랑스령 폴리네시아입니다.